เป็นของกูได้บาด อันนั้นตะกี้มันบ่มีของไผ เอามาแล้วก็เป็นของกู อันนี้กูปลูกแล้วเป็นของกู สมมุติว่ามีคนมาลักหมากฮุ่งป้อจักหน่วยหนึ่งนี่ จ่มด่าเขาสาปแช่งเขาขนาดเด้เนาะ เห็นบ่ เบิดชีวิตนั้นในขณะนั้นมันเอาไปฝากไว้กับบักฮุ่งป้อนั่นแหละ จักบักฮุ่งป้อว่าเดี๋ยวนี้ มันสั่นแล้ว หามันตายตอนนั้นมันลงนรกเด้ เบิ่งมันธรรมดาบ่ บางทีหมากม่วงนั่น มัน พุ้น มาแต่ปู่ย่าตายายที่จากกลางป่ามาไว้ ปู่ย่าตายายก็บ่ได้ปลูกซ้ำก็มี มันใหญ่ขึ้นมาเองโดยธรรมชาติ บัดนี้คำว่าเป็นนากู เป็นของกู หมากม่วงกู เด็กน้อยหรือไผก็ซ่าง ไปลักหมากม่วงหน่วยสองหน่วยมากิน เบ้อ จ่มด่าเขา เนาะ โอ้ ชีวิตมึงมีค่าส่ำหมากม่วงนั่นบ่ ม่วงกระดัง บ่หน่วยใหญ่